हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। ప్రకృతి త్రిగుణములు గుణత్రయ విభాగ యోగం 14వ యోగం అధ్యాయం. ఈ 14వ అధ్యాయంలో భగవంతుడు ఈ ప్రకృతి ఏ రీతిగా ఆ 3 గుణాల నుంచి కంట్రోల్ చేస్తుంది అని చెప్తున్నారు. 3 గుణాలు సత్వగుణ, రజోగుణ, తమోగుణ. శ్రీ భగవాన్ వాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానం ఉత్తమం యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిం ఇతో గతా. దేవదేవుడైన శ్రీకృష్ణుడు పలికను, దేనిని తెలుసుకొని మునిలందరూ పరమసిద్ధిని పొందిరో అట్టి జ్ఞానములలో కల్లా ఉత్తమమైన ఈ దివ్య జ్ఞానమును నీకిప్పుడు నేను మరలి చెప్తాను అని భగవంతుడు చెప్తున్నారు. ఇదం జ్ఞానం ఉపాశ్రిత్య మమ సాధర్మ్యం ఆగత సర్గేపి నోపజాయంతే ప్రత్నే చ వ్యతయంతి చే ప్రళయే న వ్యతయంతి చే. ఈ జ్ఞానమునందు స్థిరముగా నిలుచుట ద్వారా మనుజుడు నా దివ్యత్వము వంటి దివ్యత్వమును పొందగలడు. ఈ విధముగా ప్రతిష్ఠితుడై అతడు సృష్టి సమయమున జన్మింపడు లేదా ప్రళయ సమయమున వ్యతనందుడు. మమ యోనిర్మహద్బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవః సర్వభూతానాం తతో భవతి భారత. ఓ భరతవంశీయుడా, బ్రహ్మముగా పిలుపబడ మహత్తత్వము సమస్త జననముకు ఆధారమై ఉన్నది. సర్వజీవుల జన్మము సంభవించేదో నేనే ఆ బ్రహ్మము నందు బీజ ప్రధానమును కావించుచున్నాను. మళ్ళీ మీరు చేస్తున్నారు ఇక్కడ. సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతియ తాసాం బ్రహ్మ మహద్యోనిర్ అహం బీజ ప్రదాపిత. భగవంతుడు చెప్తున్నారు, సర్వయోనిషు కౌంతేయ. సర్వయోనిషు కౌంతేయ అంటే మేము చూస్తూ ఉండేది 84 లక్షల జీవరాశులు ఉన్నాయి. అన్నీ కూడా స్పీషీస్ టైప్స్. సో అన్ని విధంగా జీవులు ఉన్నారు. సో అన్నీ కూడా కృష్ణుడు చెప్తున్నారు మూర్తయ సంభవంతియ, అంతా జన్మించుతా వస్తారు. తాసాం బ్రహ్మ మహద్యోనిర్, దాన్ని అందరికీ అహం బీజ ప్రదాపిత, నేనే బీజ ప్రదా చేసే ఒక తండ్రి అని భగవంతుడు చెప్తున్నారు. సో భగవంతుడు అన్ని సమస్త జీవరాశులకి, అన్ని సమస్త జీవలోకంకి భగవంతుడు శ్రీకృష్ణుడే తండ్రి అని మేము అవగాహన చేసుకున్నాం. సో ఇక్కడ అందరూ ఎవరెవరు మేము చూస్తున్నాం, 9 లక్షల జలచరులు ఉన్నారు, 20 లక్షల చెట్లు ఉన్నారు, మళ్ళీ వాళ్ళపైన విధంగా టైప్స్, దానిపైన రెప్టైల్స్, దానిపైన 10 లక్షల పక్షులు, 30 లక్షల జంతువులు, మళ్ళీ మానవులు. సో భగవంతుడు చెప్తారు ఎవరెవరు ఉన్నారు దేవతలు అందరికీ తండ్రి నేనే అని భగవంతుడు చెప్తున్నారు. మళ్ళీ భగవంతుడు ఈ ప్రకృతి, నా ప్రకృతి అనేముంది, ఇది 3 గుణాల నుంచి అవ్వైంది. సత్వం రజస్ తమ ఇది గుణా ప్రకృతి సంభవ నిబధ్నంతి మహాబాహో దేహదేహినం అవ్యయం. సో ఈ సత్వగుణ, రజోగుణ, తమోగుణ, ఈ 3 గుణాలు ఏ రీతి అంటే 3 కలర్ ఉన్నట్లు, రెడ్, బ్లూ, గ్రీన్. బేసిక్గా 3 కలర్ అవుతాయి. దీన్ని మేము మిక్స్ చేసి మిశ్రణం చేసి ఎన్నెన్నో కలర్ మేము పొందుతాం. అదే రీతిగా మూలంగా మేము ఈ మన బద్ధ జీవనం వచ్చింది అంటే ఈ 3 గుణాలు అనేది ఉన్నాయి, సత్వ, రజస్, తమస్. దీన్ని మిక్స్చర్ మనకి ఎంతో వెరైటీస్గా 80 లక్ష జీవ విధులుగా కనపడుతుంది మనకి. లేకుంటే మూలంగా 3 గుణాల నుంచి అంత చేంజెస్ వస్తుంది. ఈ గుణాల గురించి భగవంతుడు మనకి ఇప్పుడు చెప్తారు. మళ్ళీ కొన్ని వీడియోలు పెడతాను, దాని నుంచి మనకి ఇంకా అర్థమవుతుంది ఈజీగా. సత్వగుణము తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశం
కం అనామయం సుఖ సంగేన బధ్నాతి జ్ఞాన సంగేన చానగా. సత్వగుణమును ఓ పాపరహితుడా, సత్వగుణము మిగిలిన రెండు గుణమున్న కన్నను పవిత్రమైన గుంటిచే ప్రకాశమైన ప్రకాశమానమై మనుజుని సర్వ పాప ఫలము నుండి ముక్తుని చేయును. ఆ గుణమునందున్న వారు సుఖభావన చేతను జ్ఞాన భావన చేతను బద్దలుగుదురు. సో భగవంతుడు చెప్తున్నారు సత్వగుణం అనేది దీనికి ఎగ్జాంపుల్లో ఒక కొంచెం జ్ఞానిలు సమాజంలో ఉన్నారు. వాళ్ళు ఇక సైంటిస్ట్ అని చెప్పొచ్చు, లేకుంటే ఇంకొక ఫిలాసఫర్ అని చెప్పొచ్చు. వీళ్ళు చెప్తారు తత్వవాదిలో విజ్ఞానిలో వీళ్ళు కొంచెం సత్వగుణంలో అంటే కొంచెం జ్ఞానం పొందినారు. జ్ఞానం పొంది వాళ్ళు పాప కర్మ నుంచి దూరం ఉండొచ్చు. ఈ రోజు అది కూడా తక్కువ. లేకుంటే సత్వగుణంలో ఉండే వ్యక్తి ఒక సమాజంలో ఒక నాయకుడిగా ఒక దీనిగా ఉంటారు. వాళ్ళు పాపకార్యాలు లేకుండా నుంచి వాళ్ళకి కొంచెం సుఖం ఉంది, కొంచెం జ్ఞానం ఉంది. అయితే ఈ సుఖము ఈ జ్ఞానం వాళ్ళకి బంధనం చేస్తుంది. ఎలాంటే వాళ్ళు ఇంకా ఆత్మ జీవాత్ముడు ఉన్నారని కొంచెం వాళ్ళకి ఎరుగుతా ఉంది. అదే భగవంతుడు పరమాత్ముడు ఉన్నారు, వాళ్ళని సేవ్ చేయాలని వాళ్ళు ఇంకా వాళ్ళు స్పష్టంగా వాళ్ళకి ఇంకా వాళ్ళకి తెలీదు. సత్వగుణంలో పాపకార్యాలు లేదు. అయితే భగవంతుని సేవ కూడా ఇంకా వాళ్ళు అక్కడి నుంచి స్టార్ట్ చేయాలి. సత్వగుణం పైన పోవాలి వాళ్ళు. ఇది కూడా ఒక బంధనమే. అయితే సత్వగుణము ఇది చాలా అనుకూలం ఉంటుంది భగవంతుని సేవ చేసేదానికి. ఇది ఆ జ్ఞానము ఈ భౌతిక పాపకర్మాల నుంచి దూరం ఉన్న వాడు పాపం చేయరాదు అని వాళ్ళకి దృఢ నిశ్చయం ఉంది. ఆ రీతిగా ఉండేదాని నుంచి సమాజంలో కొన్నప్పుడు మేము చూసేది ఈ వ్యక్తిలో ఇంతే మోరల్స్ ఇదే పెద్దది మనకి నీతిగా ఉండేది. ఇంకొకరికి హింస చేయరాదు, ఇంకొకటికి ఏమి చేయకూడదు, మేము పాపకారం చేయరాదు, ఈ రీతిగా తెలుసుకొని కొందరు దేవుడి వాళ్ళు కావాలి మరి మేము ధర్మంగా మేము నీతిగా ఉంటాము. ధర్మం అంటే ఇంకెవరికి హింస చేసలేము అని ఈ రీతిగా ఉంటారు. అది కూడా ఒక బంధనమే. అది రెండోది భగవంతుడు చెప్పేది రజోగుణం. రజోరాగత్మకం విద్ధి తృష్ణా సంగం సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. ఓ కౌంతేయ, అపరిమితములైన కోరికలు ఆకాంక్షలు వలన రజోగుణము ఉద్భవించుచున్నది. దీని కారణమున జీవుడు కామ్యకర్మలేచే బద్ధుడు గుణం. అంటే రజోగుణం అంటే ఈ భౌతిక కోరికలు, ఆశలు, డిజైర్స్, ఆకాంక్షలు. సో ఇది ఎంత ఎక్కువగా ఉంటుందంటే వ్యక్తికి ఇది కోరికలు వెనకాలే జీవనము పోతుంది. సో సామాన్యంగా ఈ రోజు చూసే నాగరికత సివిలైజేషన్ ఈ రజోగుణ సివిలైజేషన్ అని చెప్పొచ్చు. వాళ్ళకి ఎన్నో భౌతిక కోరికలు ఉన్నాయి. పెద్ద పెద్ద బిల్డింగ్ చేయాలి, పెద్ద పెద్ద ఫ్లైఓవర్, పెద్ద పెద్ద హైవే, పెద్ద పెద్ద ఈ రీతిగా ఇంద్రియ సుఖానికి ఇంద్రియ భోగానికి కావాలి వస్తువుల్ని వాళ్ళు ప్రాప్తి చేసే దాంట్లో పోరాడుతున్నారు. మళ్ళీ ఇదే మన జీవ లక్ష్యం అనుకున్నారు. సో ఇది రజోగుణం. ఈ ఇంద్రియ వస్తువులు వెనకాలి పోయేది ఇది ఒక తాత్కాలిక సుఖం అంతే. ఇది నిజమైన సుఖం లేదు. ఇంట్లో అంత కష్టం చేసే పెద్ద ఇల్లు కట్టాలి అంటే స్కై స్క్రేపర్, దాన్ని పని చేసే వాళ్ళు ఎంత కష్టం ఉంది. ఆ కూలి వాళ్ళకి చాలా కష్టం ఉంది. ఒక హైవే చేస్తారు, కూలి వాళ్ళకి ఎంత కష్టం ఉంది. అదే మనకి మేము లేదు, మేము ఇంప్రూవ్ అవుతాం తిరిగి మళ్ళీ మనకి ట్రాఫిక్ వస్తుంది, మళ్ళీ ఇంకొక ఫ్లైఓవర్ చేయాలి, ఇంకొక ఫ్లైఓవర్ చేయాలి. ఈ రీతిగా ఈ నాగరికత నగర ఈ సమాజం దీనికి ఒక అంతిమ అనేది వెళ్ళే ఒక ప్రాబ్లమ్ని సాల్వ్ చేస్తాము, ఇంకొక ప్రాబ్లం వస్తుంది, దానికి సాల్వ్ చేస్తాం, దాన్ని సాల్వ్ చేస్తాం. ఇది రజోగుణ ప్రభావంగా మేము చేసేమో అడ్జస్ట్మెంట్స్. ఇది నిజమైన సుఖం లేదు. సత్వగుణం వెనకాలి ఉండే సమాజము సత్వగుణంలో భారతంలో ఉంటా ఉన్నారు. వాళ్ళు సమాజంలో ఈ భగవంతు జ్ఞానం పొందేదానికి మళ్ళీ ఒక శాంతి పాపరహిత కార్యాలలో ఉండేది అది ఉంటాడు సత్వగుణం. అది వాళ్ళు నేను పునర్జన్మం ఉంది, పుణ్య పాపం అని ఎరుకొని వాళ్ళు జీవనం చేస్తూ ఉంటారు. అది సత్వగుణంగా కార్యంగా. సత్వగుణం అట్లీస్ట్ మేము పొందాలి. ఈ సత్వగుణంలోనే మనకి బంధనం నుంచి ముక్తిలే కొన్నప్పుడు అక్కడే మేము ఇదే సర్వస్వము, ఇక్కడే మేము ఈ జగత్లో సెటిల్ అయిపోతాం సత్వగుణంలోనే ఉంటారు. సో అది కూడా ఒక బంధనం అని మేము విన్నాము. రజోగుణము ఎక్కువ బంధనం, అది మేము చూస్తాం. మేము మళ్ళీ తమో గుణం అని ఒకటి ఉంది. తమస్తు అజ్ఞానజం విద్ధి మోహనం సర్వదేహిన
ప్రమాద ఆలస్య నిద్రాభిర్ తన్నిబధ్నాతి భారత. ఓ భరతవంశీయుడా, అజ్ఞానము వలన పుట్టిన తమోగుణము ఎల్ల దేహదారులకు మోహ కారణముచుని ఎరంగుము. జీవుని బంధించున్నటువంటి బుద్ధిహీనత, సోమారితనము, నిద్ర ఎన్నునవి ఈ తమోగుణము ఫలములై ఉన్నవి. సో సోమారితనము, అతి నిద్ర కావాలి అయితే 12 గంటలు, 14 గంటలు, 16 గంటలు కొన్నప్పుడు మేము చూస్తాము. ఈరోజు ఎవరికైనా సెలవు, ఒక హాలిడే దొరికితే వాళ్ళు ఎక్కువ ఇంకా 16 గంటలు, 20 గంటలు. ఇది ఈ రీతిగా ఇది తమోగుణం మేము పెరగపిచ్చుతా ఉండే. ఇది సత్వగుణం చెప్తారు 6 గంటలు మేము నిద్ర చేయాలి. మనుషులైన వాళ్ళు 6 గంటలు మనకి చాలు, మన దేహానికి, మన మనసుకి. సో ఈ బుద్ధిహీనత, పాపకార్యాలు, సోమారితనము, నిద్ర ఇవంతా తమోగుణ కార్యాలు అని వింటున్నాం. మళ్ళీ భగవంతుడు చెప్తున్నారు, సత్వే సుఖే సంజయతి రజ కర్మణి భారత జ్ఞానం ఆవృత్తి తూతమ ప్రమాదే సంజయత్యుత. సత్వగుణం నుంచి సుఖం వస్తుందంట, భౌతిక సుఖమే అది. రజోగుణం నుంచి కర్మాలు చేయాలి, ఇంకా చేయాలనే మోటివేషన్, ఇంకా చేయాలి, ఇంకా పని చేయాలి, ఇంకా వస్తువు నాకు కావాలి, నాకు ఇంకా డబ్బులు ఎక్కువ కావాలి, రజోగుణం. జ్ఞానం ఆవృత్తి తమః, అయితే తమో గుణంలో జ్ఞానం, నిజమైన జ్ఞానం లేదు. ప్రమాదే సంజయత్యుత, ప్రమాదే అంటే పిచ్చివాళ్ళైపోతాము అని ఒక రీతి. ఓ భరత వంశస్థుడా, సత్వగుణము మనుజని సౌఖ్యమునందు బంధించును, రజోగుణము అతనిని కామ్యకర్మమునందు బంధించును, తమో గుణము జ్ఞానమును తప్పిచేయుట ద్వారా బుద్ధిహీనత ఎందు అతనిని బంధించును. రజస్తమాశ్చ విభూయ సత్వం భవతి భారత. రజ సత్వం, తమశ్చైవ తమ సత్వం రజస్తత. ఓ భరత వంశస్థుడా, కొన్ని మార్లు రజస్తమో గుణలను జయించి సత్వగుణము ప్రబలముగా ఉండును, మరికొన్ని మార్లు రజోగుణము సత్వతమో గుణలను జయించుచుండును, ఇంకొన్ని మార్లు తమో గుణము సత్వ రజోగుణములను జయించుచుండును. ఈ విధముగా గుణముల నడుమ ఆధిపత్యము కోరకు సదా పోటీ జరుగుచుండును. సో భగవంతుడు చెప్తున్నారు, ఈ ఒక గుణం ఇంకొక గుణంని పైన పోటీ. మనకి ఒక్కొక్క సమయంలో రోజు సత్వగుణం ఎక్కువగా ఉంటుంది, అప్పుడు ఇది చేయాలి, ఇది చేయరాదు, పాపం ఇది అని మనకి తెలుసు. మనకి కొన్నప్పుడు రజోగుణము ప్రబలమవుతుంది, అప్పుడు ఎంతో ఇంద్రియ కోరికలు, విషయ కోరికలు మనకి ఉంటుంది. కొన్నప్పుడు తమోగుణంలో ఏం చేయరాదో జాన చేస్తాం, పాపంని, అది తమోగుణం. అది ఈ ప్రభావము ఈ రీతిగా మనసుని 3 పక్కమని అది ఫుల్ చేస్తాం. ఒక రజోగుణము, ఒకటి సత్వగుణం, ఒకటి తమోగుణం. ఆ రీతి మనసుని ప్రతి క్షణము, ప్రతి దీనికి, ప్రతి వ్యక్తికి ఇది పుల్లింగ్ పుషింగ్. సో సత్వగుణానికి ఇక్కడ చూపిస్తున్నారు. ఇక్కడ కొన్ని మంది వాళ్ళు గురువు ఆశ్రయంలా ఇక్కడ చూపిస్తా ఉండేది. ఇక్కడ చిత్రము, నారద మునిలో దక్ష కొడుకులు ఉన్నారు, అరియశ్వ, శవలాశ్వ అని, వాళ్ళకి బోధన చేస్తున్నారు వాళ్ళు. అది ఎన్ని మంది అరియశ్వాలో 10,000 వీళ్ళు దక్షిణ పుత్రులు, శవలాశ్వ మళ్ళీ వాళ్ళ సహోదరులు 1,000. సో నారద ముని వీళ్ళందరికీ బోధించేది చూస్తున్నాం నేను ఇక్కడ. సత్వగుణం అంటే ఒక జ్ఞానం పొందాలి మేము, ఒక శుద్ధిగా ఉండాలి, ఒక పాపకారాన్ని వదిలేయాలి అని సత్వగుణం. రజోగుణం అంటే నాకు ఆనందం ఇస్తుంది, నాకు ఇంద్రియానికి సంతోషం వస్తుంది, దానికోసము మేము పోరాడేది. మళ్ళీ తమోగుణం అంటే ఇది పాపము అని పాపమే మన జీవనంగా ఉండి మద్యము, మాంసభక్షణ, మళ్ళీ అక్రమదస్తి సంభవం, ఇదేమి పాపకార్యాలు చెప్తాం అదంతా తమోగుణం కార్యం. ఇక్కడ తమోగుణం నుంచి మనకి దాని నుంచి సఫరింగే, దానికి పాపక్రియాలు మనకి చాలా ఎక్కువగా అయ్యి మన జీవనంకి దుఃఖమే. అది నిద్ర, ఆలస్య ఇవంతా చెప్తా ఉండేది తమోగుణం. సో భగవద్గీతల కృష్ణుడు ఇతర సత్వరజోగుణ తమోగుణంని ఈ అధ్యాయంలో సర్వద్వారేషు దేహే అస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యాత్ వివృద్ధే సత్వం ఉచ్యతే. సో భగవంతుడు చెప్తున్నారు, దేహదారములన్నీయును జ్ఞానముచే ప్రకాశమానమైనప్పుడు సత్వగుణము యొక్క వ్యక్తీకరణము అనుభవమునకు వచ్చును. అంటే అన్ని ద్వారాల నుంచి సరిగా మేము చూస్తాము, సరిగా వింటాము, సరిగా
సరిగా అయినది వస్తువుని రుచి తీసుకుంటాము. అంటే అన్ని ఇంద్రియాలు కూడా జ్ఞానం ఇచ్చి ఉంటుంది సత్వగుణంలో. చూసేది సరిగ్గా ఉంటుంది, వినేది సరిగా ఉంటుంది, తినేది సరిగా ఉంటుంది. అది సత్వగుణం. సర్వద్వారేషు దేహే అస్మిన్ ప్రకాశ ఉపజాయతే. ప్రకాశ అంటే ఒక వెలుగొస్తుంది. అన్ని ఒక ఇంద్రియాల ద్వారా జ్ఞానం అనేది దొరుకుతుంది. జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వం ఉచ్యత. సత్వం ఇది ఉచ్యతే ఇది ఉత. లోభ ప్రవృత్తిర్ ఆరంభ కర్మణ కర్మణామశమ స్పృహ రజస్యేతాని జాయంతే వివృద్ధే భరతర్షభ. రజోగుణం నుంచి ఏమొస్తుంది అంటే లోభ, ఓ భరతవంశ శ్రేష్ఠుడా, రజోగుణము వృద్ధి పొందినప్పుడు లోభము, కామ్యకర్మము, తీవ్ర యత్నము, అణచసాధ్యము గాని కోరిక, తప్పనం ఎను లక్షణమును వృద్ధి ఉందును. తమో గుణంలా అప్రకాశో అప్రవృత్తిశ్చ ప్రమాదో మోహ ఏవచ తమస్యేతాని జాయంతే వివృద్ధే కురు నందన. ఓ కురునందన, తమో గుణము వృద్ధి పొందినప్పుడు అంధకారము, సోమారితనము, బుద్ధిహీనత, భ్రాంతి ఎనునవి వ్యక్తములుగను. యదా సత్వే ప్రవృద్ధే తు ప్రళయం యాతి దేహభృత్ తదోత్తమ విధాం లోకాన్ అమలాన్ ప్రతిపద్యతే. సో భగవంతుడు చెప్తుండేది, ఈ సత్వగుణం మేము పొందినప్పుడు ఈ జీవనంలోనే, ఈ ఒక ప్రజెంట్ లైఫ్ టైంలోనే మేము ఒక సుఖంని, ఒక జ్ఞానాన్ని అనుభవించవచ్చు. ఈ రజోగుణం మేము పొందంతో మనకి కష్టం చేసేదే, కష్టకార్యాలు, ఒక ఇంద్రియ వస్తువులు మనకి కావాలని దాని వెనకాలే మన పోరాటం నడుస్తుంది. తమో గుణం అంటే మేము ఏమి పాప కార్యాలు ఉన్నాయి అంత మనకి మన మగ్నం చేస్తుంది పాప తమో గుణం అని. సో ఈ జీవనంలోనే మనకి ఈ ఎఫెక్ట్స్ మేము చూస్తాం. సత్వగుణ, రజోగుణ, తమోగుణ, ఈ రీతి ప్రవృత్తి ఎక్కువ యావది ఉంటుందో ఆ రీతిగా మన లైఫ్ ఉంటుంది మేము చూస్తాం మేము. అయితే ఈ చేస్తా మళ్ళీ మరుజనంలో ఏమైతుంది నెక్స్ట్ దీంట్లో అని భగవతుడు చెప్తున్నారు. సత్వగుణము నందుండి మరణించిన వాడు మహర్షుల యొక్క ఉన్నత పవిత్ర లోకములను పొందను. మహర్షుల లోకాన్ని పొందుతారని భగవతుడు చెప్తున్నారు. సత్వగుణంలో దేహత్యాగం చేసేవాళ్ళు. రజోగుణంలో చేసేవాళ్ళు రజసి ప్రళయం గత్వా కర్మ సంనిమ జాయతే తథా ప్రలీనస్తమసి మూడో యోనిషు జాయతే. రజసి ప్రళయం తత్వా కర్మ సంగిషు జాయతే తథా ప్రలీనస్తమసి మూడో యోనిషు జాయతే. రజోగుణమునందుండి మరణించిన వాడు కార్యకర్మరుతుల ఎందు జన్మించును. తమో గుణమునందుండి మరణించిన వాడు జంతుజాలమున జన్మించును. సో రజోగుణంలో ఉన్నోళ్ళు వాళ్ళు ఎవరు ఇదే రీతిగా భౌతిక కోరికలు వెనకాలి ఉన్నారో వాళ్ళ మధ్య జన్మించుతారు. తమో గుణంలో ఉన్నోళ్ళు వాళ్ళు జంతువులై పుడతారని భగవంతుడు చెప్తున్నారు. కర్మణ సుకృతస్యాహో సాత్వికం నిర్మలం ఫలం రజసస్సు ఫలం దుఃఖం అజ్ఞానం తమసా ఫలం. ఇక్కడ చూపిస్తా ఉండేది సత్వగుణం ఉన్నప్పుడు పుణ్యకర్మ ఫలితమైన నిర్మలత్వము సత్వగుణ ప్రధానం అయినదిగా చెప్పబడను. కానీ రజోగుణ కర్మము దుఃఖమును, తమో గుణ కర్మము అజ్ఞానమును కలిగించును. సత్వాత్ సంజాయతే జ్ఞానం రజసో లోభహేవచ ప్రమాదమోహో తమసో భవతి అజ్ఞానం ఏవచ. సత్వగుణము నుండి వాస్తవ జ్ఞానము వృద్ధి పొందును. రజోగుణము నుండి లోభము వృద్ధి పొందగా తమో గుణము నుండి అజ్ఞానము, బుద్ధిహీనత, భ్రాంతి అనునవి వృద్ధి పొందుచున్నవి. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజస జగన్య గుణవృత్తస్థో అదో గచ్చంతి తామస. సత్వగుణమునందున్న వారు క్రమముగా ఊర్ధ్వలోకములకు ఉద్ధరింపబడుదురు. రజోగుణమునందున్న వారు భూలోకమునందు నివసించురు. హేయమైన స్తమోగుణమునందున్న వారు నరకలోకములకు పతనము చెందుదురు. ఇక్కడ చూపిస్తా ఉండేది మేము ఉండేది మధ్య భూలోకంలో, పైన స్వర్గలోక, జనలోక, తపోలోక అవంతా ఉంది. సో ఈ సత్వగుణంలో ఉండే వ్యక్తి అక్కడ పోతారు. రజోగుణంలో ఉన్నోళ్ళు భూలోకంలో ఉంటాం మేము. తమోగుణం పొందితే మన కింద బిలస్వర్గ అని చెప్తారు. అతల వితల తలాతల రసాతల, అక్కడ కూడా భోగ జీవనము ఎక్కువ ఉంది, అక్కడ పోతారు అని చెప్తున్నారు. ఇక్కడ చూపిస్తా ఉండేది ఏ రీతిగా ప్రతి ఒక్క జగంలోనూ మన లోకాలు ఉన్నాయి. సత్వగుణంలో ఉన్నోళ్ళు దేవతాలోకంలో ఉన్నారు,
మేము ఇక్కడ మధ్య భూలోకంలో ఉన్నాం. మేము భూలోకంలో ఉన్నవాడు మేము ఎక్కువగా రజోగుణంలో ఉన్నాం. మేము కామ్య కర్మాలు దీనిపైన సత్వగుణంలో ఉండే వ్యక్తిలో స్వర్గలోక మహర్ తపో సత్య, పర్టికులర్లీ మహర్ జనం తపోలోకల ఋషిమునులు ఉన్నారు. దాని కింద స్వర్గలోకంలో దేవతలు ఉన్నారు. వాళ్ళు భగవంతునికి ధ్యానించిన వాళ్ళు వాళ్ళ విషయ కోరికల్ని పూరించుకుంటారు. సత్వగుణంలో ఉన్నారు వాళ్ళు అని మేము వింటాం. ఇక్కడ మేము భూలోకంలో మేము రజోగుణంలో ఉన్నాం. మేము తమో గుణంలో కింద అతల వితల సుతల ఇక్కడ జీవులు ఉన్నారు. వీళ్ళు కూడా వీళ్ళు చేస్తూ ఉండేది ఆనందం చేస్తూ ఉండే భోగ ఆనందం ఉంది. అయితే తమో గుణంలో ఎక్కువగా మన అతల వితల సుతల తలాతల మహాతల రసాతల పాతాల. దీనికి కింద పాతాల కింద నరక లోకాలు ఉన్నాయి. అది సపరేట్. అది పితృలోకము యమలోకము అంతా ఉన్నాయి. దాని కింద భగవంతుడు ఒక గర్భోదక విష్ణు ఉన్నారు. సో ఊర్ధ్వం సత్వగుణం పొందితేమేమో పైన పోతాం, భూలోకం నుంచి పైన పోతాము. రజోగుణం పొందితేమో ఈ ఒక లోకంలోనే ఒక పెద్ద మహారాజుడు, పెద్ద ధనవంతుడు అని పుట్టొచ్చు మేము రజోగుణం నుంచి. తమో గుణం అంటే మేము కింద పోతాం, కింద పోవచ్చు, లేకుంటే ఈ భూలోకంలోనే మేము ఒక జంతువులై పుట్టొచ్చు అని భగవంతుడు చెప్తున్నారు. నాణ్యం గుణేభ్య కర్తారం యదా ద్రష్టానుపశ్యతి గుణేభ్యశ్చ పరం వేత్తి గుణేభ్యశ్చ పరం వేత్తి మద్భావం సో అధిగచ్చతి. సర్వకర్మల యందును ప్రకృతి త్రిగుణముల కన్నును అన్యుడైన కర్త వేరొక్కడు లేడని చక్కగా దర్శించి త్రిగుణాతీతమైన పరమాత్మని ఎరగలిగిన వాడు మనుజుడు నా దివ్య భావమునందు పొందగలడు. సో అన్ని కూడా ఈ అవుతుండేది జగత్తులో అన్ని జీవులు కార్యకలాపాలు అయితే ఉండేది ఈ 3 గుణాలు ఇచ్చినాయి. కొన్నప్పుడు సత్వగుణము ఉన్నప్పుడు మేము కొంచెం ధర్మంగా ఉంటాం. మేము వేరే వాళ్ళకి హింస చేసేలే, ఏం చేయాలి అది చేస్తాం. మేము రజోగుణంలో ఉన్నప్పుడు మేము కామ్య కోరికలైతే చాలా హై, మేము దాన్ని పొందేదానికి ప్రయత్నిస్తాము. ఇంకా లోభము ఇదంతా ఈ రజోగుణంలో. తమో గుణంలో అయినప్పుడు మేము సోమారితనము, జడత్వము, నిద్ర, పాపకార్యాలు ఎక్కువగా అవుతుంది. ఈ అధ్యాయంలో భగవంతుడు స్టార్ట్ చేశాడు, ఇంట్రడ్యూస్ చేశాడు ఈ ఎక్స్ప్లెనేషన్. మళ్ళీ 16, 17, 18లో చాలా డీటెయిల్గా ఈ రజోగుణం అనేది జ్ఞానం అనేది ఏమి, సత్వగుణం జ్ఞానము, తమోగుణ జ్ఞానము, రజోగుణంలో మేము చేసే తపస్య, సత్వగుణంలో చేసే తపస్య, తమోగుణంలో చేసే తపస్య, మేము చేసే ఒక పూజలు ఇది కూడా సత్వగుణ రజోగుణ తమోగుణం ఉంది. మేము చేసే ఒక దాన కార్యాలు అది కూడా సత్వగుణ రజోగుణ తమోగుణంలో ఉంది. మేము తినే ఆహారము సత్వగుణంలో రజోగుణంలో తమోగుణంలో ఉంది. బట్ ఒక్కొక్కటిను ఈ రీతిగా భగవంతుడు అన్ని మన జీవనం మేము ఏం చేస్తున్నామో ఇది ಯಾವ గుణంలో మేము చేస్తున్నామో సత్వగుణం చేసినప్పుడు మనకి ఒక జ్ఞానం పొంది మేము ముందర భగవద్ధామం పోయేదానికి మనకి ఇది సహాయం అవుతుంది. రజోగుణం పొందినప్పుడు మేము ఇంకా ఎక్కువ మేము భౌతిక కోరికలు, భౌతిక లోభము దీనిలోనే మనకి అనుభవించుతాము. అని తమో గుణం పొందంతో చాలా తీవ్రమైన బంధనమయ్యి మేము జడత్వము, సోమారితనము దీంట్లో మేము బద్ధ జీవులు అవుతామని భగవంతుడు మనకి వివరణ చేస్తారు. ఈ బ్రీఫ్ ఇంట్రొడక్షన్ ఈ గుణాలు ఏమి గుణాల నుంచి మనకి ఏమి ఫలం దొరుకుతుంది ఈ జీవనంలో కావచ్చు, మరు జన్మంలో ఏ లోకాన్ని పొందుతామో, ఏ దేహుని ప్రాప్తి చేస్తామో అని విన్నాక అర్జునుడు కృష్ణుడికి ప్రశ్న వేస్తారు. ఇక్కడ ఓకే, 20th శ్లోక. గుణానేతాన్ అతిథ్యత్రీన్ దేహి దేహ సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖైర్ విముక్తో అమృతమశ్నుతే. దేహధారియగు జీవుడు దేహముతో కూడి ఉన్న ఈ త్రిగుణములను దాటిగలిగినప్పుడు జనన మరణ వార్తక్యముల నుండి మరియు వాని దుఃఖముల నుండి విడివిడి ఈ జన్మము నుండే అమృతత్వమును పొందును. చెప్తారో ఈ గుణాల్ని త్రిగుణాతీతులు ఎవరైతే ఈ జన్మంలోనే వాళ్ళు అమృతత్వంని పొందుతారు అని చెప్తున్నారు ఈ జీవనంలోనే. అర్జున ఉవాచ క్లైర్లింగ స్త్రీన్ గుణాన్ ఏతాన్ అతీతో భవతి ప్రభో కిం ఆచార కథం చేతాన్ త్రీన్ గుణాన్ అతివర్తతే. అర్జునుడు ప్రశ్నించినది ఈ రీతిగా 3 గుణాలని అతీతం చేసే వ్యక్తిలో లక్షణాలేమి? అర్జునుడు ప్రశ్నించును, హే ప్రభు,
ఈ త్రిగుణములకు అతీతుడైన వాడు ఏ లక్షణముల ద్వారా తెలియబడను, అతని ప్రవర్తన ఎట్టది, ప్రకృతి త్రిగుణములను అతడు ఏ విధముగా అధిగమించని. సో ఇక్కడ ప్రశ్నలు వేస్తుండేది ఆ 3 ప్రశ్నలు. వాళ్ళ లక్షణాలు ఏమి, వాళ్ళు ఏ రీతిగా వాళ్ళు కార్యకలాపాలు, మళ్ళీ వాళ్ళు ఏ రీతిగా వాళ్ళు ఈ ఈ గుణంని అతీతం చేశారు అని అర్జునుడు ప్రశ్న. సో భగవంతుడు చెప్తారు దీనికి ఉత్తరముగా 22-25 శ్లోకము. శ్రీ భగవానువాచ ప్రకాశం చ ప్రవృత్తిం చ మోహమేవ చ పాండవ న ద్వేష్టి సంప్రవృత్తాని న నివృత్తాని కానితి ఉదాసీనవద్ ఆసీనో గుణైర్యో న విచాల్యతే గుణ వర్తంత ఇత్యేవ యో అవతిష్టతి నింగతే సమదుఃఖ సుఖ స్వస్థః సమలోష్ట్రాశ్మ కాంచనః తుల్య అప్రియో ధీరస్తుల్య నిందా ఆత్మసంస్తుతి మానాపమానయో అతుల్య మిత్రారి పక్షయో సర్వారంభ పరిత్యాగి గుణాతీత స ఉచ్యతే. భగవంతుడు ఈ లక్షణాలు చెప్తున్నారు. ఈ 3 గుణాలు సత్వగుణ, రజోగుణ, తమోగుణంని అతీతమైన వ్యక్తిలో వాళ్ళ లక్షణం ఏమి అని చెప్తున్నారు. అంటే మేము ఈ స్థితి పొందాలి అంటే మేము ఈ లక్షణాలని మేము పొందాలి. ఈ భగవద్ధామం పోవాలి అంటే మేము 3 గుణాలని అతీతం కావాలి. మేము ఈ నారద మునిలో మేము చూస్తున్నాము, వీళ్ళు గుణాతీతులు వీళ్ళు. సో వీళ్ళ గుణాలు మేము ఇక్కడ చూడవచ్చు. ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు వాటిని ద్వేషించిన వాడు, మరియు అవి లేనప్పుడు ఆకాంక్షింపని వాడు, గుణములై పనిచేయుచున్నవి ఎరిగి వాని ద్వారా కలుగు ఈ ప్రకాశాదుల యందు నిశ్చయత్వముగా మరియు స్థిరత్వముగా కలిగి ఉదాసీనునిగాను దివ్యునిగాను నిలిచివాడును, ఆత్మయందే స్థితుడై సుఖ దుఃఖములు ఏకమని భావించుడి వాడును, మట్టి ముద్ద, రాయి, బంగారములను సమముగా వీక్షించడివాడును, ప్రియా అప్రియముల లందు సమముగా వర్తించుడి వాడును, నిందా స్తుతుల యందు మానాపమానముల యందు సమత్వమున నిలుచు ధీరుడును, శత్రుమిత్రులను సమముగా చూచువాడును, సర్వములైన భౌతిక కర్మలను విడిచిన వాడును అగు మనుజుడు ప్రకృతి త్రిగుణాలను దాటిన వాడుగా చెప్పబడను. సో ఈ అన్ని లక్షణాలు ఈ గుణాతీతులైన వ్యక్తిలో సత్వ, రజస్, తమస్ 3 గుణాలని కూడా వాళ్ళు బంధనమించి ముక్తులయ్యారు. సో లాస్ట్గా భగవంతుడు ఏ విధానంగా మేము ఈ అర్జునుడు ప్రశ్న ఇచ్చింది, ఏ రీతిగా ఈ 22-25 లక్షణాలు చెప్పారు, వాళ్ళ కార్యకలాపాలు చెప్పారు. 2 ప్రశ్నలకి సమాధానం ఇచ్చారు. మూడోది ఏ విధంగా మేము ఈ గుణాల బంధం నుంచి రావచ్చు. ఎన్నో విధాలు ఉన్నాయి. తపస్సు చేసేది, యోగం చేసేది, జ్ఞాన ఆర్జన పొందేది, ఇదంతా విధానాలు అయితే చాలా సులభమైన విధానం భగవంతుడు చెప్పేది. మాం చయో అవ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. సో మాం చయో అవ్యభిచారేణ, నా గురించి ఇంకొక విచారం లేక, భక్తి యోగేన సేవతే, భక్తి యోగ విధానాలు నవవిధ భక్తిని వాళ్ళు నా సేవ చేస్తారా, సగుణాన్ సమతీతైత, వాళ్ళు త్వరనే అన్ని గుణాలించి అతీతులయ్యి బ్రహ్మభూయాయ కల్పతే, వాళ్ళు బ్రహ్మస్థితి, ఆ బ్రహ్మాస్మి, నేను భగవంతుడి నిత్యాంశము, జీవాత్మ అనే స్థానానికి వస్తారు. అన్ని పరిస్థితుల ఎందును అకుంఠితంగా నా పూర్ణము భక్తియుగ సేవ ఎందు నిమగ్నమయ్యేవాడు శీఘ్రమే ప్రకృతి త్రిగుణాలను దాటి బ్రహ్మభావను పొందును, శీఘ్రమే. సో ఇది నేరమైన విధానము మేము భగవంతుని నామం జపం చేసే ద్వారా. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. ఈ విధంగా ఈ గుణాలు మేము అతీతం అవ్వచ్చు. ఓకే, సదా భక్తియుత సేవలో నిమగ్నమై ఉండుట ద్వారా మనము ఈ భౌతిక గుణముల సంగము నుండి అత్యంత సులభముగా విడివడగలము. అంతేకాక ఎల్ల వేళల భగవతే సాంగత్యంలో ఉండుట వలన ఉన్నతమైన లక్షణాలను పొందగలము. ఓకే, ఈ రత్వ రజతమ ఇది కొన్ని వీడియోస్ చూస్తాము, మనకి కొంచెం ఇంకా తెలుగు కొంచెం బాగా అవుతుంది. లేకుంటే ఇది అయితే చాలా సైంటిఫిక్, ఇది వైజ్ఞానికం. సత్వ రజతమ గుణము చాలా వైజ్ఞానికం. ఏ రీతిగా మేము బంధనము ఉన్నాము అనేది
ఇది అంత బాగా 3 మోడ్స్ 3 మోడ్స్ IQ, EQ, SQ. JPG. ఓకే. ఎవరికైనా ప్రశ్న ఉంటే వేయచ్చు. ఈరోజు ఇది ప్రెజెంటేషన్ అయింది. Keynote presentation. Open. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. గురుజీ నమస్కారం. గురుజీ చెప్పండి సార్. గురుజీ ఏమైనా చిన్న అనుమానము, ఇప్పుడు మనకు ఎక్కువ మునీశ్వరులు వీళ్ళు ఎక్కువ శాతము లేడీస్ కాకుండా జెంట్సే. ఇప్పుడు భగవంతుడు కూడా అన్ని రూపాలలో ఒక మొగ అంటే ఇట్లా మేల్